도레매딥입니다. 앞과 뒤가 같은 모양이구요. 왼쪽은 잘 잡고 오른쪽 아래 끈을 감아서 왼쪽에서 오른쪽으로 끈을 통과하고 밑에 쪽의 고리를 엄지손톱만하게 줄여주세요. 다음 끈으로도 감고 왼쪽에서 오른쪽으로 끈을 넣어서 먼저 한 끈을 당겨서 매듭을 만들어줍니다. 그리고 다음 끈으로 자리 잡고 줄여서 모양을 만들어주시고 뒤에도 잘 확인합니다. 한 줄씩 당겨서 조여주세요. 다시 한번 해볼게요. 오른쪽 아래 끈을 감아서 왼쪽에서 오른쪽으로 끈을 통과하고 밑에 쪽의 고리를 엄지손톱만하게 줄여주세요. 다음 끈으로도 감고 왼쪽에서 오른쪽으로 끈을 넣어서 먼저 한 끈을 당겨서 매듭을 만들어줍니다. 다음 끈으로 자리 잡고 뒤에도 잘 확인합니다. 완성입니다. 완성! rek픽